إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި ނަމާދުގަ ޚުޝޫޢަތްތެރިވުމުގެ މި މައުޟޫޢުގަ އަޅުގަނޑުމެން ނަމާދުގަ ޚުޝޫޢަތްތެރިވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ހިތުތެރޭގަ ބަހައްޓަންޖެހޭ، ހަރުލައްވަންޖެހޭ ބައެއް ޝުޢޫރުތަކާ ބެހޭގޮތުން އިސްވެދިޔަ ފިލާވަޅުތަކުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާފާނެ. އެގޮތުން އެ ނަމާދުގެ ފެށުނީންސުރެ ނިމެންދެން އަޅުގަނޑުމެންގެ ހިތް އެ ނަމާދަށް ސަމާލުކަން ދީގެން ސަމާލުކަމުގަ ބެހެއްޓުމާއި، އެ ނަމާދުގަ ކިޔާ ތަކެތީގެ މާނަ ރަނގަޅަށް ފަހުމްވެ ދެނެގަތުމާއި، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެން ނުހަނު އުއްމީދު ކުރާ އުއްމީދަކާގެން އެ ނަމާދުގަ އަޅުގަނޑުމެން ތިބުމާއި، އެ އުއްމީދުގެ ތެރޭގަ އިލާހުގެ ރަޙްމަތަށް އަޅުގަނޑުމެން އެދޭ އެދުމާއި، އެ ރަޙްމަތަށް ކުރާ އުއްމީދުގެ ވާހަކަ އަޅުގަނޑުމެން ވޭތުވެދިޔަ ފިލާވަޅުތަކުގަ ވާހަކަ ދައްކާފާނެ. އެބަ އިއްޒަތްތެރި އަޚުން، މިއިން ކޮންމެ ކަމަކީވެސް، އެއިން ކޮންމެ ކަމަކާއެކު އަޅުގަނޑުމެން ވަކި ފިލާވަޅެއްގަ ވާހަކަ ދެއްކިޔަސް، އެއިން ކޮންމެ ކަމަކީވެސް ހަމަ އަޅުގަނޑުމެންގެ ޢަޤީދާގަ އަބަދުވެސް، އަޅުގަނޑުމެންގެ ވިސްނުމާ ފިކުރުގަ އަބަދުވެސް ހުންނަން ޖެހޭ ކަންކަން. އެހެންނަމަވެސް، ޚާއްޞަކޮށް އަޅުގަނޑުމެން ނަމާދަށް ހުއްޓޭއިރުގަ، ނަމާދު ކުރަން އަޅުގަނޑުމެން ފަށާއިރުގަ، މި ހުރިހާ ޝުޢޫރުތަކެއް އަޅުގަނޑުމެން ޙާޟިރު ކުރަންޖެހޭ ހިތްމައްޗަށް، ޚާއްޞަކޮށް ވަކިން އެ ވަގުތު. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ބައްދަލުވާ ޚާއްޞަ ބައްދަލުވުމެއްކަމުގަ އަޅުގަނޑުމެން ދެކޭތީ. މި ޝުޢޫރުތައް އަޅުގަނޑުމެން ހިތުތެރޭގަ ނަމާދަށް އަޅުގަނޑުމެން ވަންނައިރުގަ ޚާއްޞަ ގޮތެއްގަ ޙާޟިރު ކުރަން އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ، ވިސްނަންޖެހޭ. އެއިރުން ކޮންމެ ނަމާދަކީވެސް ޚުޝޫޢަތްތެރި ނަމާދެއްކަމުގަ އިރާދަކުރެއްވިޔާ ވާނެ. އަދި އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަމުންދާ ވާހަކައެއީ، އަޅުގަނޑުމެން ޝައިޠާނާ ކުރިމަތީގަ ހަތިޔާރު ބަހައްޓައިގެން ނުވާނެ. އަޅުގަނޑުމެން ހީކޮށްގެން ނުވާނެ، އަޅުގަނޑުމެން ނަމާދުގަ ޚުޝޫޢަތްތެރިވުމުގެ ފިލާވަޅުތަކެއް ލިބި، ޚުޝޫޢަތްތެރިކަމުގެ ނަމާދެއް އަޅުގަނޑުމެންނަށް ކުރާ މަސައްކަތުން ﷲގެ ތައުފީޤާއެކު ކުރެވުނީމަ އެހިސާބުން ފެށިގެން ދެން ޝައިޠާނާ އޭނަގެ ހަތިޔާރު ބަހައްޓާނެ. އެހެނެއް ނޫން ފަހަރެއްގަވެސް. ޝައިޠާނާ އޭނަގެ ހަތިޔާރެއް ނުބަހައްޓާނެ އަޅުގަނޑުމެން ދުނިޔެ ދޫކޮށްފުމަށް ދާންދެން. އޭނަގެ މަސައްކަތް ކާމިޔާބު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނާ އަބަދު 24 ގަޑިއިރު ދިމާކޮށްލާގެން އަޅުގަނޑުމެން ރަނގަޅު މަގުން އެއްކިބާ ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ނަމާދުގެ ދަރުމަޔާ ސަވާބުން ވައްކަން ކުރުމަށްޓަކާ، ޝައިޠާނާ މަސައްކަތް ކުރަމުން ދާއިރު، އަދި އޭނާގެ ވަޢުދެއްކަމުގައި އެ ވަޢުދު ވީ ހިނދުގަ، އެއްވެސް ނަމާދަކާ މެދުގަ، އެއްވެސް ކަމަކާ މެދު އަޅުގަނޑުމެން މި ހަގީގަތުން ފަރުވާކުޑަކޮށްގެން ނުވާނެ. ސިކުނޑި އަޅުގަނޑުމެން ކަހާލާގެން ނުވާނެ. އެ ޝައިޠާނާ އަބަދުވެސް އަޅުގަނޑުމެންނާ ދެކޮޅަށް މަސައްކަތް ކުރާކަން. އެހެންވީމަ ކޮންމެ ނަމާދެއް ކޮންމެ ވަގުތެއްގަވެސް އަޅުގަނޑު މި ވިސްނުމުގަ އަޅުގަނޑުމެންގެ ހިތުގަ އެ ކަންކަން ބަހައްޓައިގެން މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، އޭރުން އަޅުގަނޑުމެންނަށް އެއް ނަމާދަށްވުރެ އަނެއް ނަމާދު، އެއް ދުވަހަށްވުރެ އަނެއް ދުވަސް، އަޅުގަނޑުމެންގެ ހަޔާތުގެ ކުރިއަށްވުރެ ފަސް ދުވަހެއް ދުވަހަކަށް އަޅުގަނޑުމެން އިޞްލާޙުވެ ރަނގަޅު ކުރެވެމުންދާނެ. ފަހަރެއްގަވެސް އަޅުގަނޑުމެން އެކަންކަމާމެދު ޣާފިލުވެގެން ނުވާނެ. ހަމައެއާއެކު އަޅުގަނޑުމެން މިރޭ ވާހަކަދައްކަން ގަސްތުކޮށްފައިވާ ނުކުތާއަކީ ނަމާދުގަ ޚާއްޞަކޮށް، ޢާއްމުކޮށް އަޅުގަނޑުމެން މި ހުރިހާ ކަންކަމަށް ސަމާލުކަން ދޭން އެއީ މުހިއްމު ކަމުގަ ވިޔަސް، ނަމާދުގަ ޚުޝޫޢަތްތެރިވުމަށްޓަކާ ޚާއްޞަކޮށް ނަމާދަށް ފަށާއިރު އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެންނަންޖެހޭ ޝުޢޫރަކާ ބެހޭގޮތުން. އެއީ، އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފައިވަނީ، އެއީ އެ ޝުޢޫރަކީ، އެ ނިޢުމަތަކީ، އެ ނިޢުމަތެއް ހޯދުމަށްޓަކާ ވާދަކުރި މީހުން، ވާދަ ޖަހާ މީހުން ވާދަކޮށްފައިވާ އެންމެ މަތިވެރި ނިޢުމަތެއް. އެންމެ އަގުބޮޑު ހަދިޔާއެއް އެ ޙާޞިލު ކުރުމަށްޓަކާ އެންމެ ބޮޑަށް ހެޔޮ މީހުން މަސައްކަތްކޮށްފައިވާ ކަންތަކަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ވޮޑިގަތުން، އެ ލޯބި ވޮޑިގަތުމަށް އަޅުގަނޑުމެން ކުރާ އުއްމީދު އަދި އެކަލާނގެ އާ މެދު އަޅުގަނޑުމެން ހިތުގަ އޮންނަ ލޯބި. އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، އެއީ އެ ޝުޢޫރެއް އަޅުގަނޑުމެންގެ ހިތުން، އިންސާނުންގެ ހިތުން ގެއްލިއްޖެ ކަމުގަ ވާނަމަ، ފިލާ ގޮއްސި ކަމުގަ ވާނަމަ، އެ ލޯބީގެ ޝުޢޫރު އަޅުގަނޑުމެންގެ ހިތުން ފިލާ ގޮއްސި ކަމުގަ ވާނަމަ، އެ ހަށިގަނޑެއް ވާނީ ފުރާނައެއް ނެތް ހަށިގަނޑެއް ފަދައަކުން. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާފަނީ، ﷲ ހަނދުމަކުރާ މީހަކާއި ﷲ ހަނދުމަ ނުކުރާ މީހެއްގެ މިސާލަކީ، كالحي والميت، މަރުވެފަ މީހަކާ ދިރިހުރި މީހެއްގެ މިސާލު. އެހެންވެ އޭނަގެ ހިތުގަ ﷲގެ ލޯބި ނެތް މީހެއްގެ މިސާލަކީ މަރުވެފަ މީހެއްގެ މިސާލު. އޭނާގެ ޙަޔާތުން އޭނާގެ އެއްވެސް ފައިދާއެއް ނުކުރާނެ. އޭނާ މަރުވެފަ ވުން ވެސް އޭނައަށް މާ ރަނގަޅު އަސްލުގަ. ވާނުތިގެ މަރުވުމަށްފަހު ހަމަ ގައިމުވެސް އޭނާގެ ނުބައި ޢަމަލުތަކެއް ދެން ލިޔެވޭނެ. އިޙްސާންތެރިކަން ދިޔައީ. އެހެންނަމަވެސް، ﷲ ޒިކުރު ނުކުރާ، ﷲގެ ލޯބި އޭނާގެ ހިތުގަ ނެތް ހަށިގަނޑެއް މަރުވެފަވާ މީހެއް ފަދަ، ދިރުމެއް ނެތް މީހެއް ފަދަ، ރޫޙެއް އެ ފުރާނައިގަ ނެތް ފަދަ، އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވި. އެހެންވެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން ވިސްނާލާ ފިކުރުކޮށްލަން ޖެހޭ، އެފަދަ ޙާލަތަކަށް އަޅުގަނޑުމެން ނުދިއުމަށްޓަކާ. އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް އިންސާނުންގެ ބޮޅެއް ހަމަ ނަމާދެއް، ޒަކާތެއް، ރޯދައެއް، ޙައްޖެއް، ޤުރްއާނެއް، ސުންނަތެއް، އެއްވެސް އެއްޗެއް އޮތްކަމަށް ޤަބޫލު ނުކުރާ ނުވަތަ އެއްވެސް އެއްޗެއްގެ އަސަރެއް ނުކުރާ ހަމަ ދުނިޔޭގަ އުޅެމުންދާ މީސްމީހުން. އެމީހުން އެ ހުރިހާ އެއްޗެއް ދޫކޮށްލާފަވަނީ ކީއްކުރަންތޯ؟ އެ ހުރިހާ އެއްޗެއް ދޫކޮށްލާފަވަނީ އެމީހުން ހިތުގަވާ، ހިތަށް، އެމީހުން ހިތުން ލައްޒަތާއި އަރާމާއި ދުނިޔޭގެ ހިތްހަމަޖެހުން ހޯދުމަށްޓަކާ. އެހެންނަމަވެސް، ހިތުން މި ޝުޢޫރު، ﷲގެ ލޯބީގެ ޝުޢޫރު ގެއްލިއްޖެ ކަމުގަ ވާނަމަ، އެމީހުން ދުނިޔޭގަ އުޅެމުން ދާނީ ބޮޑަށް ބޮޑު މުޞީބާތަކެއް. އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، އެފަދަ މީހެއްގެ މިސާލަކީ ފުރާނަ ނެތް ހަށިގަނޑެއްގެ މިސާލެއް. فهو النور وهو شفاء، އެއީ އިންސާނާގެ ހިތް އަލިކޮށްދޭ ނޫރަކީ، ﷲގެ ލޯބި. وهو شفاء، އެއީ އިންސާނާގެ އެންމެހާ ބަލިތަކަށްވާ ޝިފާއެކޭ. ﷲގެ ލޯބި، ހިތުގަވާ މަޙައްބަތު، އެކަލާނގެ ލޯތްބަށް ހިތް ހުސްކޮށްފަވާ ހުސްކުރުން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޤީޤީ ލޯތްބަކާ، އެހެން ފަރާތެއްގެ ލޯތްބަކާ އެއް ހިތެއްގަ ޖަމާ ނުވާނެ. ޚާލިޞް ތައުޙީދުގެ އަހުލުވެރިއެއްކަމުގަ ވާނީ އޭނާގެ ހިތް އެއްކޮށް ﷲގެ ލޯތްބަށް ހުސްކޮށްގެން. ބައެއް ނޭޅޭނެ އަޅުގަނޑުމެންގެ ހިތެއްގައި. އެއީ އަޅުގަނޑުމެންގެ ޢަޤީދާގެ މައްސަލަ. އެހެންވެ ހިތް އެބަޖެހޭ ﷲ އަށް ޚާލިޞްކޮށް ހުސްކުރަން. އެއަށްފަހު ވިދާޅުވަނީ، وهو اللذة الذي من لم يظفر بها فعيشه كله هموم. އެއީ އެ ނިޢުމަތަކުން އިންސާނާ މަޙްރޫމް ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ ދިރިއުޅުން ވެގެންދާނީ، މުޅި ދިރިއުޅުން އެއްކޮށް ވެގެންދާނީ ކަންބޮޑުވުމާއި ހާސްކަމެއް ކަމުގައި. އޭނާ އަތު ކިތަންމެ ބާރު މުދަލެއް ހުއްޓަސް، ކިތަންމެ ބާރު ފައިސާއެއް ހުއްޓަސް، ކިތަންމެ ބޮޑު ޖާހަކާއި މަންޞިބާއި މަޤާމެއްގެ އަހުލުވެރިއެއް ކަމުގަ ވީނަމަވެސް، އެ ހިތަކުން ﷲގެ ލޯބީގެ ޝުޢޫރު ގޮއްސި ކަމުގަ ވާނަމަ، އޭނާއަށް ވަނީ ކަންބޮޑުވުމާއި ހާސް، ވިސްނުމާއި ފިކުރުކުރުން އަބަދުވެސް. ދުނިޔެވީ ތަފާތު ކަންކަން ޙާޞިލު ކުރުމަށްޓަކާ ވިސްނުމާ ފިކުރާ ޚިޔާލު އަބަދު ބެހެއްޓުން. އެހެންނަމަވެސް، އެއިން އެއްވެސް ކަމެއް ޙާޞިލް ނުވެ، އޭނަ ދުނިޔެއިން ނިކުމެގެން ދާންޖެހޭ. ހިތަށް އެއްވެސް ކަހަލަ ލައްޒަތެއް އަރާމެއް ލިބުމެއް ނެތި ދުނިޔެއިން ނިކުމެގެން ދާނީ އެފަދަ މީހުން. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، فسوف يأتي الله بقوم يحبهم ويحبونه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ބަޔަކު އެކަލާނގެ ދުނިޔެއަށް ގެންނަވާނެތޭ، އުފައްދަވާނެތޭ. އެމީހުންގެ ސިފައެއްކަމުގަ ބަޔާން ކުރާފަނީ، يحبهم، ﷲ އެމީހުން ދެކެ ލޯބިވެ ވޮޑިގަންނަވާނެތޭ. ﷲ އެމީހުން ދެކެ ލޯބިވެ ވޮޑިގަންނަވާނެތޭ. އަޅުގަނޑުމެން ޢާއްމުކޮށް އިންސާނީ ވިސްނުން ވިސްނާކަން ވެއްޖިއްޔާ، ވަރަށް މަތިވެރި، ވަރަށް ޖާހާއި މަންޞިބާއި މަޤާމެއްގެ މީހަކު ވަކި މީހަކު ދެކެ ލޯބިވާ ވާހަކަ. އަދި ޚާއްޞަކޮށް ވަރަށް ބައިވަރު އެތައް ހާސް އެތައް މިލިއަން ބައެއްގެ ތެރެއިން ވަކި މީހެއްގެ ނަން ޚާއްޞަކޮށްފި ކަމުގަ ވާނަމަ، އަނެކާޔަށް ވަރަށް އެހެން ކަހަލަ އިޙްސާސެއް ކުރެވޭ. ތިމަންނަގެ ނަން ޚާއްޞަ ކުރި ހެއްޔޭ އެންމެންގެ ތެރެ؟ ތިމަންނަގެ ނަން ކީ ހެއްޔޭ؟ ތިމަންނަ ދެކެ ލޯބިވާ ވާހަކަ އޭނަ ބުނި ހެއްޔޭ؟ އެއީ ވަރަށް ތަފާތު އިޙްސާސެއް އޭނަ ކުރެވޭ. އެއީ އެހާ މީސްތަކުންގެ މެދުގައި އެހާ މަޤްބޫލު މަޝްހޫރު ޝަޚްޞިއްޔަތެއް، މާތް މަތިވެރި މީހަކު އެ އިންސާނުންގެ ތެރެއިން، އެ ހުރިހާ މީހުންގެ ތެރެއިން އެކަކު ޚާއްޞަ ކުރެއްވީމާ، އެކަކުގެ ވާހަކަ ޚާއްޞަކޮށް ވިދާޅުވީމާ، މީސްތަކުން ކުރިމަތީގަ އެމީހަކާ އޭނާ ދޭތެރޭގެ މަޤާމް ވަރަށް ބޮޑަށް ފާހަގަވެގެންދޭ. އޭގެ ސަބަބުން އޭނާގެ ހިތަށް ހިތްހަމަޖެހުން ލިބޭ. މިތާނގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يحبهم، ﷲ އެމީހުން ދެކެ ލޯބިވެ ވޮޑިގަންނަވައި. ﷲ އެކަލާނގެ އަޅުތަކުން ދެކެ ލޯބިވެ ވޮޑިގަންނަވައި. އެފަދަ ބަޔަކު ﷲ ގެންނަވާނެ. ويحبونه، އަދި އެމީހުން ﷲ ދެކެ ލޯބިވާނެ. އެމީހުން ﷲ ދެކެ ލޯބިވާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބުބޭކަލުން ޚައިބަރު ހަނގުރާމައަށް ވަޑައިގެން، ޚައިބަރު ފަތަޙަ ކުރުމަށްޓަކާ ވަޑައިގެން އެތާނގަ އެބޭފުޅުން ޚައިބަރު ޙިޞާރުކޮށްގެން ތިބިއިރު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޞްޙާބުބޭކަލުން ޙަދީޘް ކުރެއްވި، لأعطين الراية غدا، ތިމަން ކަލޭގެފާނު މާދަމާ ހަނގުރާމައިގެ ދިދަ ދެއްވާނީ، لرجل يحبه الله ورسوله ويحب الله ورسوله. މާދަމާ ތިމަން ކަލޭގެފާނު ހަނގުރާމައިގެ ދިދަ ޙަވާލު ކުރައްވާނީ، ﷲ އާ އިލާހުގެ ރަސޫލާ އެމީހެއްގެ ދެކެ ލޯބިވެވޮޑިގަންނަވާ، އެމީހަކު ﷲ އާ އިލާހު ރަސޫލާ ދެކެ ލޯބިވާ މީހަކާއި. ވަރަށް މަތިވެރި އިނާމެއްގެ ވާހަކަ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި. ޢުމަރުގެފާނު ވިދާޅުވި، ދުވަހަކުވެސް ތިމަން ކަލޭގެފާނު ވެރިކަމެއް، އެކަލޭގެފާނު އެގޮތަށް ވިދާޅުވީ، އެއީ ވެރިކަމެއް ނޫން ބަލާފި. ރައްޔިތުންގެ މައްޗަށް ހަނގުރާމައިގަ އިސްކޮށް ހުންނާނެ ލީޑަރެއް ކަނޑައަޅުއްވަނީ. އެމީހެއްގެ ދަށުގަ އެމީހެއް ޤިޔާދަތުގަ ހަނގުރާމައިގެ ލަޝްކަރުތައް ޙަރަކާތްތެރިވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހުންނެވި، އެހެން ނަމަވެސް އެކަލޭގެފާނުގެ ދަށުން ހަނގުރާމައިގެ ކަންކަން ބެލެހެއްޓުމަށް އިސް ފަރާތެއް ގޮތަށް ހަނގުރާމައިގެ ދިދަ ދެއްވާ ވާހަކަ ދެންނެވީމަ އެއީ ފާޑެއްގެ ވެރިކަމެއް އަނެއްހެން ބަލާފި. އިމާރަތު. ޢުމަރުގެފާނު ވިދާޅުވި، ދުވަހަކުވެސް ތިމަން ކަލޭގެފާނު ވެރިކަމަކަށް އެދިވަޑައެއް ނުގަންނަވަމޭ އެރޭގަ ނޫން. މާނަޔަކީ، މާދަމާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަތްޕުޅުން ދިދަ ދެއްވާނީ، ދެއްވާތޯ ތިމަން ކަލޭގެފާނު އުއްމީދު ކުރެއްވީމޭ. އަޞްޙާބުބޭކަލުން ހަމައެކަނި ޢުމަރުގެފާނެއް ނޫން. އަޞްޙާބުބޭކަލުން އެބޭފުޅުންގެ ލޯތަކަށް ނިދި ނާދޭ އެރޭ. ކާކަށްބާއޭ ޝަރަފު ލިބޭނީ؟ މާދަމާ ދިދަޔަށް އިންތިޒާރު ކުރަން ފެށި. ﷲގެ ރަސޫލާގެ އަތްޕުޅުން ޞަޙާބީންގެ ތެރެއިން އެ ޝަރަފު ލިބިވަޑައިގެންފާވާ ބޭކަލަކު ވުމަށްޓަކާ ކޮންމެ ޞަޙާބީއެއް އިންތިޒާރު ކުރަމުން ދިޔަ އެ ޝަރަފަށް. ﷲ އެމީހެއް ދެކެ ލޯބިވެވޮޑިގަންނަވާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެމީހެއް ދެކެ ލޯބިވާ. އަދި އެމީހަކު ﷲ އާ އިލާހުގެ ރަސޫލާ ދެކެ ލޯބިވާ މީހަކަށޭ މާދަމާ ތިމަން ކަލޭގެފާނު ހަނގުރާމައިގެ ދިދަ ޙަވާލު ކުރައްވާނީ. ފަތިސް ނަމާދުކޮށް ނިމިވަޑައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޞްޙާބުބޭކަލުންނާ ބައްދަލު ކުރެއްވި. ކަލޭގެފާނު އެންމެ ފަހު ވަގުތު ޞަޙާބީ އިންތިޒާރުކޮށް މިހާރު އިޢުލާނު ކުރޭ އެވަގުތު ކާކުތޯ އެ ޞަޙާބީންގެ ތެރެއިން؟ ޙަދީޘް ކުރޭ، أين علي بن أبي طالب؟ ކޮބާހޭ ޢަލީ ބިން އަބީ ޠާލިބް؟ ޙަދީޘް ކުރޭ، رضي الله عنه وأرضاه. އެކަލޭގެފާނުގެ ލޯފުޅުގެ އާލާސްކަންފުޅަކާ ހެދި އެކަލޭގެފާނު ފޭލީގެ ކޮޅުގަ އިންނެވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ގެންނެވި، ގެންނަވާފަ އެކަލޭގެފާނުގެ ކުޅު ފޮދު ޖެއްސެވި އެކަލޭގެފާނުގެ ދެލޯފުޅަށް. ޖެއްސެވީމަ އެކަލޭގެފާނުގެ ލޯފުޅަށް ޝިފާ ލިބިގެން ދިޔަ. އަދި ދިދަ އެކަލޭގެފާނާ ޙަވާލު ކުރެއްވި. ﷲ ލޯބިވެވޮޑިގަންނަވާ އަޅެއް ގޮތުގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެމީހެއް ދެކެ ލޯބިވެވަޑައިގަންނަވާ އަޅެއް ގޮތުގަ ފާހަގަ. އެބޭފުޅުން އެންމެ ބޮޑަށް އިންތިޒާރު ކުރަމުން ގެންދިޔަ. އާންމު އުސޫލަކުން ބަލާފިޔާ ވެރިކަމަކީ މިދެންނެވި ތަފާތު މަޤާމުތަކެއް އެކަލޭގެފާނު އަރިހަށް އައިސް އެދުން އެކަލޭގެފާނު ލޯބިވެވަޑައިގަންނަވާ ކަމެއް ނޫން އެއީ. އެބޭފުޅުން އެދިވަޑައިގަންނަވާ ކަމެއް ނޫން އެއީ. އެހެންނަމަވެސް އެދުވަހުގަ އެކަލޭގެފާނު އަތްޕުޅުގެ އެ މަޤާމަށް އެދިވަޑައިގެން ޞަޙާބީން. އެ ޝަރަފު އެ މަޤާމަށް ﷲ ލޯބިވޮޑިގަންނަވާ، އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލޯބިވަޑައިގަންނަވާ ބޭކަލަކަށް ވުމަށްޓަކާ. އެހެން އަޅުގަނޑުމެންގެ ޝުޢޫރުގަ ﷲ އެމީހެއް ދެކެ ލޯބިވޮޑިގަންނަވާ މީހަކަށް ވުމަށްޓަކާ، އަދި އަޅުގަނޑުމެން އެމީހެއް ކަލާނގެ ދެކެ ލޯބިވާ މީހެއްކަމުގަ ވުމަށްޓަކާ، އެ ޝުޢޫރު އަޅުގަނޑުމެންގެ ހިތުގަ އޮންނަން ޖެހޭ. ﷲ އަޅުގަނޑުމެން ދެކެ ލޯބިވޮޑިގަންނަވާކަން. އެ ލޯބި ލިބޭނެކަން. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ، وَمِنَ النَّاسِ مَن يَتَّخِذُ مِن دُونِ اللَّهِ أَندَادًا يُحِبُّونَهُمْ كَحُبِّ اللَّهِ. މީސްތަކުންގެ ތެރޭގަވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އިލާހުންތަކެއް ނުވަތަ އެ ދަރަޖާގަ އެހެން ފަރާތްތަކެއް ބަލާގެން ބަޔަކު. އެމީހުންގެ ޙާލަތަކީ يُحِبُّونَهُمْ كَحُبِّ اللَّهِ. އެ ފަރާތްތައް ދެކެ އެބައިމީހުން ލޯބިވޭ، ﷲ ދެކެ ލޯބިވާ ފަދައިން. އެމީހުންގެ އިލާހުން ދެކެ، ބުދަށް އަޅުކަން ކުރާ މީހުން، އަދި އެނޫން ވެސް ފަރާތްތައް ދެކެ ﷲ އަށް ލޯބިވާން ޖެހޭ ފަދައިން، ﷲ އަށް ލޯބި ކުރާ ފަދައިން އެ ފަރާތްތައް ދެކެ އެމީހުން ލޯބިވޭ. ލޯބީގެ ބައިވެރި ކުރަނީ. އެކަމަކު އަސްލު ހަގީގަތުގަ ވާންޖެހޭ ގޮތެއް ކޮބާތޯ؟ وَالَّذِينَ آمَنُوا أَشَدُّ حُبًّا لِلَّهِ. އީމާންވި މީހުން އެންމެ ބޮޑަށް، އެންމެ ބޮޑު ލޯތްބެއް ވާންޖެހޭ ފަރާތަކީ، ވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެން އެ ލޯބީގެ ޝުޢޫރު އަޅުގަނޑުމެން ނަމާދުގަ ބަހައްޓަން ޖެހޭ، ހިފަހައްޓަން ޖެހޭ އަބަދުވެސް. އެ ލޯބީގެ ޝުޢޫރު އަޅުގަނޑުމެން ނަމާދުގަ ހިފަހައްޓަންޖެހޭ އަޅުގަނޑުމެން އެ އިލާހު ދެކެ ލޯބިވާކަން. އަދި އެ އިލާހުގެ ލޯބި އަޅުގަނޑުމެންނަށް ލިބޭނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑުމެން ދެކެ އެ އިލާހު ލޯބިވެވޮޑިގަންނަވާ ކަމުގެ ޝުޢޫރު އަޅުގަނޑުމެން ހިތުގަ އޮންނަންޖެހޭ. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، އަޅުގަނޑު މި މައުޟޫޢު ކުރިންވެސް ވާހަކަ ދައްކާފާނެ. އެހެންނަމަވެސް މި ނުކްތާގަ ޚާއްޞަކޮށް ނަމާދުގެ އެތެރޭގަ މި ޝުޢޫރު އަޅުގަނޑުމެން ހިފެހެއްޓުމުގެ ވާހަކަ މިހާރު މި ދައްކަނީ. ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ ﷲ އެކަލާނގެ އަޅުތަކުން ދެކެ ލޯބިވޮޑިގަންނަވާކަން ބަޔާން ކުރައްވާ. އަޅުގަނޑު މިދިޔަ ހަފްތާގަ އެކަލާނގެ ރަޙްމަތުގެ ވާހަކަ ދައްކާފާނެ. والله يريد أن يتوب عليكم. ﷲ ލޯބިވޮޑިގަންނަވަނީ، އެ އިލާހު އެދިވޮޑިގަންނަވަނީ ތިޔަބައިމީހުން ތައުބާ ލައްވާށޭ. ويريد الذين يتبعون الشهوات أن تميلوا ميلا عظيما. ޝަހުވާނީ އެދުންތަކަށް ތަބާވެގެން އުޅޭ މީހުން ބޭނުންވަނީ އެންމެން އެ ފާޙިޝް ކަންތައްތަކުގެ އެމީހުންނާއެކު ގެނބިގެން، ލެނބިގެން ގޮސް ހަލާކުވެގެން ދާށޭ. އެކަމަކު ﷲ އިރާދަކުރަނީ ކޮން ގޮތެއްތޯ؟ އެކަލާނގެ ލޯބިވޮޑިގަންނަނީ ކޮން ގޮތެއް؟ އެދިވޮޑިގަންނަނީ ކޮން ގޮތެއްތޯ؟ والله يريد أن يتوب عليكم. ﷲ ލޯބިވޮޑިގަންނަވަނީ ތިބާމެންނަށް ތައުބާ ލައްވާށޭ. އެކަމަކު މީހުން ފާޙިޝް ކަންތައްތައް ކުރާ މީހުންނާއި ނޭއްގާނި މީހުން ބޭނުންވަނީ އެންމެން އެމީހުން ފަހަތުން ގޮސް ހަލާކުގެ ތެރެއަށް ދާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޞްލަޙަތެއް ނެތް ކުރިން އަޅުގަނޑު ފާހަގަކުރިހެން، އަޅުން ހަލާކަށް ދާން ފެށީމަ އަޅުން ސަލާމަތް ކުރުމަކަށް ވެސް އެކަލާނގެ އެއްވެސް ފައިދާއެއް ނުވޭ. އަޅުތަކުންގެ ހެޔޮ ޢަމަލަކުން ވެސް ގެއްލުމެއް ނުވޭ، އަޅުތަކުންގެ ފާފަޔަކުން ވެސް. އެކަމަކު ވެސް އެކަލާނގެ އަޅުތަކުން ދެކެ ލޯބިވޮޑިގަންނަވާތީ، އެކަލާނގެ ލޯބިވޮޑިގަންނަވަނީ އަޅުތަކުން ތައުބާވުން. ހަމައެހެންމެ ލޯބިވެތި އިއްޒަތްތެރި އަޚުން، ﷲ ވަޙީ ކުރައްވަނީ، يريد الله أن يخفف عنكم. ﷲ ލޯބިވޮޑިގަންނަވަނީ ތިޔަބައިމީހުންނަށް ލުއި ކުރައްވާށޭ. ކަންކަން ލުއި ކުރައްވާށޭ. وخلق الإنسان ضعيفا، އެއީ އެދުންތަކުގެ ކުރިމަތީގަ ނިކަމެތި މީހެއް ގޮތުގަ އިންސާނާ އުފެއްދިފަވަނީ. އޭނާގެ ނަފްސުގެ ނަފްސާނީ ޝަހުވާނީ އެދުންތަކުގެ ކުރިމަތީގަ ބަލިކަށި، ވަރަށް ފަސޭހައިން އެ ނަފްސަށް ބޯލަނބާ އުރެދޭ ފަރާތެއް ގޮތުގަ އިންސާނާގެ ޠަބީޢަތުގަ ހުންނަ ކަމެއް ވީމާ، ﷲ އެދިވޮޑިގަންނަވަނީ ކޮންކަމެއްތޯ؟ يخفف عنكم، ތިބާމީހުންނަށް ލުއި ކުރައްވާށޭ. އެ ލުއި ކުރެއްވުން ވަރަށް ބޮޑު. އެއީ ޝަރުޢީ ތަކްލީފްތައް ﷲ ޖައްސާފަވަނީ ވަރަށް މަދު. އަދި އަޅުގަނޑުމެން ރެޔާ ދުވާލު ފާފަ ކުރުމަށްފަހުގައިވެސް ތައުބާވީމާ، ތައުބާވެސް ޤަބޫލު ކުރައްވާ. އަދި އަޅުގަނޑުމެން ހެޔޮ ޢަމަލެއް ކޮށްފިޔާ މީގެ ދަރުމަޔާ ސަވާބު ގުނަ ކުރައްވާ. އެއީ އިންސާނާގެ ޠަބީޢަތުގަ އުރެދުމަށް ލޯބި ކުރުމުގެ ސިފަ، އެ ނަފްސް، އެ އިންސާނާގެ ޝަހުވާނީ އެދުން ބައެއްފަހަރަށް ވަރުގަދަވާ ޙާލަތަށް ދިޔައިމަ، އިންސާނާއަކީ ކުށަށް އަރާގަނެވޭ މީހެއްކަމުގަ ވީމަ، ﷲ އޭގެ މައްޗަށް އެ އިންސާނާ ދެކެ ލޯބިވޮޑިގަންނަވާތީ ތަރުތީބު ކުރައްވާފަވަނީ ލުއި ގޮތް. يريد الله أن يخفف عنكم، ތިބާމީހުން ކިބައިން ލުއި ކުރެއްވުން އޭ ﷲ ލޯބިވޮޑިގަންނަވާ ގޮތަކީ. وخلق الإنسان ضعيفا، އެދުންތައް ކުރިމަތީގަ ބަލިކަށި ނިކަމެތި މީހެއް ގޮތުގަ އިންސާނާ އުފެއްދިފަވާ. އެހެންވީމާ، އިންސާނާ ފާފަ ކުރެވޭ. ﷲ ލޯބިވޮޑިގަންނަވާ ފާފަ ކުރުމާއެކު އިލާހުކަމުގަ ރުޖޫޢަވާ އިންސާނާ ދެކެ. التائب من الذنب كمن لا ذنب له. ފާފައިން ތައުބާވާ މީހާ، ފާފައެއް ނުކުރާ ފަދައިން، ފާފައެއް ނެތް ފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ. يريد الله بكم اليسر، ﷲ އެދިވޮޑިގަންނަވަނީ ލުއިފަސޭހަ ގޮތެއް. ولا يريد بكم العسر، ތިޔަބައިމީހުންނަށް ދަތި އުނދަގޫ ގޮތް ﷲ އެދިވޮޑިއެއް ނުގަންނަވައޭ. އަޅުގަނޑުމެން ބައްލަވާ، އަޅުގަނޑުމެން ﷲ ތަޢާލާ ދެއްވާ އެތައް ބައިވަރު ނިޢުމަތްތަކާ މެދުގަ އެއާ އެކަށީގެންވާ ވަރަށް އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ކުރުމަށް ﷲ އެދިވޮޑިގެންފި އަޅުގަނޑުމެން އެކަމެއް ނުވާނެ. ﷲ އެދިވޮޑިގަންނަވަނީ ލުއިފަސޭހަ ގޮތް. އަޅުގަނޑުމެން ބަލިވީމަ، ޝަރުޢީ ބައެއްކަހަލަ ތަކްލީފްތައް އަޅުގަނޑުމެން ކިބައިން ލުއި ކުރައްވާ. ނަމާދަށް ކޮޅަށް ނުހުރެވެންޏާ އިށީނދެގެން ކުރަންވީ. ވުޟޫ ނުކުރެވެންޏާ ތަޔައްމަމް ކުރަންވީ. ވުޟޫވެސް ނުކުރެވޭ، ތަޔައްމަމްވެސް ނުކުރެވޭ. އެއްވެސް ކަމެއް ނުކޮށްވެސް ނަމާދު ކުރަންވީ. ޙަރަކާތް ނުކުރެވެންޏާ މީހާގެ ލޮލުން ވެސް ހިތުން ވެސް ނަމާދު ކުރެވޭ. ﷲ ލުއި ކުރައްވާފަވަނީ. މުދަލުގެ ތަނަވަސްކަން ދެއްވާފަ މީހެއްގެ މައްޗަށް ޒަކާތް ފަރުޟެއް ނުކުރައްވާ. ޙައްޖަށް ދިޔުމުގެ ކުޅަދާނަކަން ލިބިފަ ނެތް މީހެއްގެ މައްޗަކަށް ޙައްޖު ފަރުޟެއް ނުކުރައްވާ. އެހެން ގޮސް ބައިވަރު ލުއިފަސޭހަތައް ﷲ ދެއްވާނެ. އެ ކީއްވެގެން؟ އެކަލާނގެ އަޅުން އެކަލާނގެ ކިޔަމަންތެރިވާން ޖެހޭ ހިނދުގަވެސް ﷲ އެމީހުން ކިބައިން ލުއިކުރައްވަން އިރާދަ ކުރައްވާ، އެމީހުން ދެކެ، އަޅުތަކުން ދެކެ ލޯބިވޮޑިގަންނަވާތީ. ولا يريد بكم العسر، އެކަލާނގެ އެދިވޮޑި ނުގަންނަވާ އަޅުގަނޑުމެން ކިޔަން ދަތި އުނދަގޫ ގޮތެއް. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބައްލަވާ، މި ލޯބީގެ ޝުޢޫރަކީ އޭގެ ނަތީޖާއަކީ އަޅުގަނޑުމެން އެ ފަރާތާ ބައްދަލު ކުރުމުގެ ޝައުގު ހިތުގަ އޮތުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ދުޢާގެ ކަލޭގެފާނު ދުޢާ ކުރައްވަނީ، وأسألك الشوق، وأسألك الشوق إلى لقائك. އިބަ އިލާހުއާ ބައްދަލުވުމުގެ ޝައުގު މި އަޅާއަށް ދެއްވުމަށް އެދި މި އަޅާ އިބަ އިލާހުގެ ޙަޟްރަތުން އެދެމެ. އެ މަތިވެރި އިލާހާ އަޅުގަނޑުމެން ލޯބިވާ ފަރާތާ ބައްދަލުވުމުގެ ޝައުގު އަޅުގަނޑުމެން ހިތުގަ ލައްވާތޯ. އެ ޝައުގުވެރިކަން އޮތީމަ އަޅުގަނޑުމެން ނަމާދަށް އަންނަނީ، އެ ޝައުގުވެރިކަން އޮތީމަ އަޅުގަނޑުމެން އިޙްސާސް ކުރަނީ މީ އަޅުގަނޑުމެން ލޯބިވާ ފަރާތާ ބައްދަލުކުރާ ބައްދަލުވުމެކޭ. ޝުޢޫރުގެ ތެރޭގަ އަޅުގަނޑުމެން ނަމާދު ހޭދަކުރަން މިޖެހޭ. އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފަވަނީ، والله سبحانه يحب رسله، ﷲ އެކަލާނގެ ރަސޫލުންދެކެ ލޯބިވޮޑިގަންނަވައި. وعباده المؤمنين، އަދި އެކަލާނގެ އަޅުތަކުން ތެރޭ މުއުމިން އަޅުންދެކެ ލޯބިވެވޮޑިގަންނަވައި. بل لا شيء أحب إليه منه ويحبونه، އަދި އީމާނުގެ އަހުލުވެރިން ވެސް އެކަލާނގެ ދެކެ ލޯބިވޭ. ﷲ އެކަލާނގެ ރަސޫލުންނާއި އެކަލާނގެ އަޅުތަކުން ތެރެއިން އީމާނުގެ އަހުލުވެރިން ދެކެ ލޯބިވެވޮޑިގަންނަވޭ. އަދި އީމާނުގެ އަހުލުވެރިން ވެސް ﷲ ދެކެ ލޯބިވޭ. އަދި ކިއެއްތަ އެބައިމީހުންނަކަށް ނުވޭ އެއަށްވުރެ މާތް މަތިވެރި ކަމެއް، އެއަށްވުރެ އެމީހުން ޝައުގުވެރިވާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވުމަށްވުރެ. އަދި އެކަލާނގެއާ ބައްދަލުވުމަށްވުރެ އެމީހުން ހިތުގަ، ބައްދަލުވުމަށްވުރެ ބޮޑު ޝައުގެއް އެބައިމީހުން ހިތުގަ ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލުވުމުގެ ޝައުގުގައި އަޅުގަނޑުމެން ޣައިބުގަ އެކަލާނގެ އަޅުވެތިވެ އެކަލާނގެ ކިޔަމަންތެރިވުމަށްފަހުގަ، މަރުވުމަށްފަހުގަ އަޅުގަނޑުމެން އެންމެ ބޮޑު ޝައުގަކަށް ވާނީ ކޮބާތޯ؟ ރައްބާ އަޅުގަނޑުމެން ބައްދަލުވާ ދުވަސް. އަޅުގަނޑުމެން ލޯބިވޭ އިލާހާ، އަޅުގަނޑުމެންގެ ހުރިހާ އެއްޗެއް ޤުރުބާންކުރި މަތިވެރި އިލާހާ ސީދާ އަޅުގަނޑުމެން ބައްދަލުވާ ދުވަސް. އެއީ އެންމެ މަތިވެރި ޝައުޤަކީ. އެއީ ސުވަރުގޭގެ އެންމެ ބޮޑު ނިޢުމަތަކީ އެކަލާނގެއާ އަޅުގަނޑުމެން ބައްދަލުވުން. އީމާނުގެ އަހުލުންނަށް ބައްދަލުވާ ބައްދަލުވުން. އެހެން އަޅުގަނޑުމެން ޝައުޤުވެރިކަން އޮތީމަ، އެ ބައްދަލުވުމަށް އަޅުގަނޑުމެން ހިތުގަ ލޯބި އޮތީމަ، ނަމާދުގަ އަޅުގަނޑުމެން އެއީ އެ ބައްދަލުވުމުގެ ތެރޭގަ އެ އިލާހު ގޮވާލެއްވި ގޮވާލުމަކަށް އިޖާބަދީގެން އައިސް، އެ އިލާހަށްޓަކާ އަޅުގަނޑުމެން ހޭދަކުރާ ވަގުތެއްކަން ހިތުގަ ޝުޢޫރު އައިމަ، އެ ހިސާބުން ފެށިގެން އެ ނަމާދުގަ ޚުޝޫޢަތްތެރިވާން އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެންދޭ. އެހެންވެ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ثلاث من كن فيه وجد بهن حلاوة الإيمان. ތިން ކަމެއް މީހެއްގަ ހުރެއްޖެ، އެމީހެއް އީމާންކަމުގެ ޙަލާވަތު، އީމާންކަމުގެ ލައްޒަތު ލިބޭނެ. ފުރަތަމަ ޙަދީޘް ކުރެއްވީ ކީކޭ؟ أن يكون الله ورسوله أحب إليه مما سواهما. ﷲ އާ އެއިލާހުގެ ރަސޫލާ އެއީ އެންމެ ބޮޑަށް އެބައިމީހުން ލޯބިވާ ފަރާތްކަމުގަ. އެންމެ ބޮޑަށް ﷲ ދެކެ އެމީހުން ލޯބިވޭ. އަދި އިލާހުގެ އެންގެވުމުގެ މައްޗަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ އެބައިމީހުން ލޯބިވޭ. އެންމެ މަތިވެރި ލޯބިކަމުގަ ވާންޖެހޭ. އެއީ މީހާގެ ހިތުގަ މިދެންނެވި ލައްޒަތު، މިދެންނެވި ޝައުޤު އުފެދޭނެ ސިފައެކޭ. އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، وكما أنه ليس كمثله شيء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްފަދަ ވެގެންވާ އެއްވެސް އެއްޗެއް ނުވާ ފަދައިން، فليس كمحبته شيء، އެކަލާނގެ އަޅުތަކުން ދެކެވާ ލޯތްބާ އެއްފަދަ ވެގެންވާ އެއްވެސް އެއްޗެއް ނުވޭ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒާތުފުޅާ އެކަށީގެންވާ އެއްފަދަ ވެގެންވާ އެއްވެސް އެއްޗެއް ނުވޭ. ހަމައެގޮތަށް އަޅުތަކުން އެކަލާނގެ ދެކެވާ ލޯތްބާ އެއްފަދަ އެހެން އެއްޗެއް ވެސް ނުވޭ އޭގެ މާނައަކީ. އެއްވަރު މަތިވެރި އެއްޗެއް، އެއްވަރު މަތިވެރި މާތް ޝައުގެއް ނުވޭ. އަޅުތަކުންގެ ހިތުގަ ﷲ އަށް އޮންނަ ލޯތްބާ އެއްފަދަ ވެގެންވާ އެ ދަރަޖާގެ އެހެން އެއްޗެއް ނުވޭ. އެކަލާނގެ ޒާތުފުޅާ އެއްފަދަ ވެގެންވާ އެހެން އެއްޗެއް ނުވާ ފަދައިން. އެއީ މަތިވެރި އެއްޗެއް. އެއީ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން އަބަދު މަސައްކަތް ކުރަންޖެހޭ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން ހިނގާ ބަލާލަމާ، ކުރިން ވެސް އަޅުގަނޑުމެން މި ފިލާވަޅު ބައި ގެންގޮއްސަ ވާނެ. އެހެންނަމަވެސް މިތާގަ ހަމަ ނަމާދާ ބެހޭގޮތުން އަޅުގަނޑުމެން ޚާއްޞަކޮށް ވާހަކަ ދައްކާއިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވާ ވާހަކަ އަޅުގަނޑު ދައްކާއިރު، އަޅުގަނޑުމެން އިންސާނުން އާންމުކޮށް އެކި އެކި ފަރާތްތައް ދެކެ ލޯބިވާ، ޝައުގުވެރިވާ، ބައްދަލުކުރުމަށް އުއްމީދު ކުރާ ވަރަށް ބައިވަރު ސަބަބުތަކެއް އެބަހުރި. ދުނިޔޭގަ އަޅުގަނޑު ދަންނަ ސަބަބުތަކެއް. ފަހަރަކަށް ވެދާނެ އެ ފަރާތުގެ ދީލަތިކަމާ ހެދި. އަހަރެން ބުނާ ކޮންމެ ކަމެއް، އަހަރެން ބުނާ ކޮންމެ ގަޑިއެއްގަ އަހަންނަށް ވަރަށް ރަނގަޅު ފަރާތެކޭ، އަހަރެން ބުނާ ކަންތައްތައް ކޮށްދޭ. ވަރަށް ދީލަތި ފަރާތެކޭ ތިމަން. އެ ފަރާތެކޭ ލޯބިވާ. އެ މީހެއް ދެކެ ލޯބިވާން ދީލަތިއްޔޭ. އޭނާގެ ކަންކަމަށް ސަމާލުވާ، އޭނާގެ ކަންކަން ކޮށްދޭ، އޭނާގެ ހާލު ބަލާ، އޭނާގެ މައްޗަށް އޯގާތެރި ރަނގަޅު ހެޔޮ މުއާމަލާތް ކުރާ ފަރާތެއްކަމުގަ ވެއްޖިއްޔާ، އެ ހިސާބުން ފެށިގެން ދެކެ ލޯބިވާ. އެހެންވީމާ، މީހާގެ ދީލަތިކަން އަދި މީހާގެ އަނެކާ މެދުގަ ކުރާ ރިވެތި މުއާމަލާތް، ރިވެތި މުއާމަލާތް އެއީ އެމީހެއް ދެކެ ލޯބިވާ ސިފައެއް. ބައެއް ފަހަރަށް މީހުން ދެކެ ލޯބިވެދާނެ އޭނާ ރީތިކަމުން ވެސް. ވަރަށް ރީތި މީހެއް އޭނައަކީ. އަލްޖަމާލް، މީހާ ރީތިވުމަކީ، ފަރާތެއް ރީތިވުމަކީ ލޯބިވާ ސަބަބުތަކެއް. އަޅުގަނޑުމެން ފާހަގަކޮށްފާނެ މިއިން އެއްވެސް ސިފައެއް އިންސާނަކަށް އަޅުގަނޑުމެން ބަލާފިކަމުގަ ވާނަމަ، މީހަކަށް ހެޔޮއެދުމުގަ، މީހަކަށް މީހާގެ އިޙްސާންތެރިވުމުގަ އެންމެ ފުރިހަމަ ފަރާތެއް އިންސާނުގެ ތެރޭގަ ނުވޭ. ހުރިހާ ކަމެއް، މާނައަކީ އެއްވެސް އުނިކަމެއް ނެތި، ހުރިހާ ކަމެއް ކޮށްދެވޭނެ ފަރާތެއް އިންސާނުގެ ތެރޭ ނުވޭ. އެއްވެސް މީހަކު ހުރިހާ ކަމެއް ކޮށްދެވޭނެ މީހުން ކިތަންމެ ބާރުގަދަ މީހެއްކަމުގަ ވެސް. އަދި މީހާ މުޢާމަލާތް ކުރުމުގައި ވެސް ހުރިހާ މުޢާމަލާތެއް އެންމެ ފުރިހަމަ 100% ކުރެވޭނެ އެއްވެސް އިންސާނަކު ނުވޭ. އަދި އަޅުގަނޑުމެން ސިފައެއް ބެލިކަމުގައި ވެސް އެއްވެސް އުނި ސިފައެއް ނެތް އެއްވެސް ފަރާތެއް ނުވޭ އިންސާނުންގެ ތެރޭގަ. މީން އެންމެ ސިފައެއް މީހެއްގަ ހުއްޓަސް އަޅުގަނޑު މީހުން ދެކެ ލޯބިވޭ. ހަމައެކަނި އެންމެ ސިފައެއް އަދި އުނިކޮށް ހުންނައިރު ވެސް އެފަރާތެއްގަ. އެންމެ ސިފައެއް އެ ސިފައެއްގަ އޭނަ ފުރިހަމަ ނުވާއިރު ވެސް އެމީހެއް ދެކެ ލޯބިވޭ. އެހެންނަމަވެސް، މި ހުރިހާ ސިފައެއް އެއް ފަރާތެއްގަ ޖަމާވެފައިވާ، އެ ހުރިހާ ސިފައެއް ފުރިހަމަ ވެފައި ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ދީލަތިވަންތަކަމުގަ، ރިވެތި މުޢާމަލާތް އަޅުގަނޑުމެންނާ ކުރެއްވުމުގަ، ރީތިކަމުގަ ހުރިހާ ސިފައެއް ފުރިހަމަ ވެފައި ފަރާތަކީ އަޅުގަނޑުގެ ރައްބު ސުބްޙާނަހޫ ވަތަޢާލާ. އެންމެ ލޯބި، އެންމެ އިސްވާންޖެހޭ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ ބުނަން އެއްވެސް ޝައްކެއް. އެއީ އަޅުގަނޑު މީހެއް ގާތު އަހާލިޔަސް ބުނާނެ ކޮންމެއަކަސް ތިމަންނަ އެންމެ ލޯބިވަނީ ﷲ ދެކެ. އެކަމަކު ނަމާދަކަށް ނާސް ހުރެ ވެސް އޭނަ ބުނޭ. ތިމަންނަ އެންމެ ލޯބިވަނީ ﷲ ދެކެ. ނޫނީ ކޮން ފަރާތެއް ދެކެ އެންމެ ލޯބިވަނީ؟ ކޮން މީހަކުވެސް ވަރަށް ފަސޭހަ ބުނާ ހެއްދެވި ފަރާތް ދެކެ އެންމެ ލޯބިވަނީ. ހެއްދެވި ފަރާތް ދެކެ ލޯބިވަނީ. އެކަމަކު ހެއްދެވި ފަރާތުގެ ޒިކުރު ކުރުމެއް ނެތް. ހެއްދެވި ފަރާތުގެ އެންގެވުމަކަށް އިޖާބަ ދިނުމެއް ނެތް. ހެއްދެވި ފަރާތުގެ ފޮތް ކިޔެވުމެއް ނެތް. އެ ފޮތުގަ އޮތީ ކީކޭތޯ ބެލުމެއް ނެތް. އެ ފޮތުން އެ ކަލާނގެ އެ ފަރާތަކުން އެދިވޮޑިގަންނަވަނީ ކޮންކަމެއްތޯ؟ ކުރައްވާ އަންގާފަދި ކޮންކަމެއްތޯ؟ ނުކުރާ އަންގާފަދި ކޮންކަމެއްތޯ؟ ބެލުމެއް ވެސް. އެކަމަކު، އަޅުގަނޑު ދުނިޔެވީ ގޮތުން ބަލާފިޔާ މީހަކު ފަރާތެއް ދެކެ ލޯބިވެއްޖެޔާ، އޭނާގެ އެ ލޯބީގަ ދެމިހުރުމަށްޓަކާ، އޭނާގެ ލޯބި ޙާޞިލު ކުރުމަށްޓަކާ، އޭނާ އިތުރަށް އަދި ގާތްވުމަށްޓަކާ ދެން ކުރަންވީ ކޮން ކަމެއްތޯ، އޭނާ ރުޅިއަންނަނީ ކޮން ކަމެއްތޯ، އެ ހުރިހާ އެއްޗެއް ބަލަން ޖެހޭ ދޮއްތޯ. އޭރުންތާ ލޯބީގަ އޭނަ ހުރެވޭ. އެހެންވެ ދަޢުވާއެއް ނޫން. އެހެންވެގެން ޅެންވެރިޔާ ވިދާޅުވެފަ ވަނީ، تعص الإله وأنت تزعم حبه. ތިބާ އިލާހަށް އުރެދިފާ އެބަ ހީކުރޭ އެ އިލާހު ދެކެ ލޯބިވާކަމަށް. ލޯބި ވާކަމުގަ ވާނަމަ، ހަގީގީ ލޯބި ވާކަމުގަ ވާނަމަ، އެގޮތަކަށް ނޫން ކަންތައް ކުރާނެ. މި ނުކްތާއަކީ އަޅުގަނޑުމެން އަމިއްލަ ހަޔާތާ މި ހިނގާ ކަންތައްތަކާ މެދު އަޅުގަނޑު ވިސްނާ ފިކުރު ކޮށްލަންވީ. އެންމެ ފުރަތަމަ ނުކްތާތަކުން ބަލާލަމާ ހިނގާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތެރިކަން އަޅުގަނޑުމެންގެ މައްޗަށް. މީ އަޅުގަނޑުމެން ފޮތަކުން ކިޔާދޭން ޖެހޭ އެއްޗެއް ނޫން. އަމިއްލަ ވިސްނާލީމަ އެނގޭ ކަމެއް. ބައިވަރު ކަންތައްތައް މި އަޅުގަނޑުމެން މި ބޭނުންކުރާ، ދުނިޔޭގެ ބޭނުންކުރާ ހުރިހާ ނިޢުމަތަކީ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން އެއްވެސް ބަދަލެއް ނެތި ﷲ ދެއްވާފަ ހުރި ނިޢުމަތެއް. ހުރިހާ ނިޢުމަތެއް. وإن تعدوا نعمة الله لا تحصوها. އަޅުގަނޑުމެން ﷲ ގެ ނިޢުމަތްތައް ގުނާ އަދަދު ކުރިޔަސް އެއީ ވާނެ ކަމެއް ނޫން. ނިޢުމަތްތަކެއް މިދަންނަވަނީ ކޮންމެހެން އޭނާގެ މުސާރައިގެ ވާހަކަ، އޭނާ ލިބޭ ފައިސާގެ ވާހަކައެއް ނޫން، އޭނާ ގެދޮރު ވާހަކައެއް ނޫން. އޭގެ އިތުރުން އޭނާގެ ހަށިގަނޑުގަ ލައްވާފަވާ ނިޢުމަތް. وفي أنفسكم أفلا تبصرون. ތިބާމީހުންގެ ނަފްސުތަކާ މެދު ތިބާމީހުން ނުބަލަނީ ހެއްޔޭ؟ ވިސްނުމާ ބުއްދީގެ ނަޒަރުން. އަޅުގަނޑުމެންގެ ލޮލަށް ބެލިޔަސް، އަޅުގަނޑުމެން ކަންފަތަށް ބެލިޔަސް، އަޅުގަނޑުމެންގެ އަތްފައި ގުނަވަންތަކާ ހަށިގަނޑުގަ ލައްވާފަ ހުރި ތަފާތު ނިޒާމްތަކާ މިއެއްޗިއްސަށް ބެލިޔަސް، އަޅުގަނޑުމެންގެ ޢިލްމީ ޤާބިލުކަން ހުރި ހިސާބުން ފެށިގެން އަޅުގަނޑުމެންނަށް އެ މިންވަރަށް އެބަ އެނގޭ ﷲ ގެ ނިޢުމަތް. އެ ކަލާނގެ ދެއްވާ ނިޢުމަތް. އެ ކަލާނގެ އަޅުގަނޑުމެންނަށް ކޮށްދެއްވާ އެތައް ބައިވަރު ކަންތައްތައް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެހެންވެ އެއީ އެ ކަލާނގެ ފަޟްލުވަންތެރިކަން. އެހެންވެ އެ ނިޢުމަތްތަކަށް އަޅުގަނޑުމެން، އެ ނިޢުމަތްތަކުގެ އަގު ވަޒަންކޮށް، އެ ނިޢުމަތްތައް ދެއްވި ފަރާތަށް އަޅުގަނޑުމެން ލޯބިވާންޖެހޭ. އެއީ އެއްވެސް ބަދަލަކާ ނުލާ އެ ކަލާނގެ އަޅުގަނޑުމެންނަށް އެތައް ބައިވަރު ނިޢުމަތްތަކެއް ދެއްވާތީ. އަދި ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން ބައްލަވާ. އެ ކަލާނގެ އަޅުގަނޑުމެންނަށް ނިޢުމަތްތައް ދެއްވަނީ އަޅުތަކުން އެ ކަލާނގެ ކުފުރުވަމުން ދާ ހިނދުގަ. އަޅުތަކުން އުރެދެނީ އެތައް އަހަރެއް ވަންދެން، އަބަދު އުރެދެނީ، އެކަމަކު ﷲ ދެއްވަނީ. އެކަހަލަ ދީލަތިވަންތަކަމެއް ކޮންތާކުންތޯ އަޅުގަނޑުމެން ހޯދާނެ؟ އެފަދަ ރިވެތި މުޢާމަލާތެއް ކިހިނެއްތޯ އަޅުގަނޑުމެން ހޯދާނެ އެހެންތާކު؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކުރާ ޤުދްސީ ޙަދީޘް، ޞަޙީޙު ބުޚާރީގެ ޞައްޙަ ޙަދީޘެއް މީ. ﷲ ތަޢާލާ ވަޙީކުރޭ، شتمني ابن آدم. ބައްލަވާ. އާދަމުގެ ދަރިޔާ ތިމަން އިލާހަށް އެއްޗެހި ގޮވޭ. شتمني، الشتم، شتم މާނަޔަކީ މީހަކާ ދިމާލަށް ފަރާތަކަށް އެއްޗެހި ގޮވުން. ހަޑި އެއްޗެހި ކިޔުން. شتمني ابن آدم، އިބްނު އާދަމުގެ ދަރިޔާ ތިމަން އިލާހަށް އެއްޗެހި ގޮވޭ. وما ينبغي له أن يشتمني، ތިމަން އިލާހަށް ފުރައްސާރަކޮށް އެއްޗެހި ގޮވުމަކީ އޭނަ އެކަށީގެންވާ ކަމެއް ނޫން. ކިހިނެއްތޯ ﷲ ނެތުމުގެ ތެރެއިން އޭނަ ވުޖޫދަށް ގެންނަވާ ކުދިބޮޑު އެންމެހާ ނިޢުމަތްތަކެއް ދެއްވީމަވެސް، އެ ކަލާނގެ ދެއްވި ދުލުގެ ނިޢުމަތް ބޭނުންކޮށްގެން، އޭނާއަށް އެ ކަލާނގެ ދެއްވި އެހެނިހެން ނިޢުމަތްތައް ބޭނުންކޮށްގެން ﷲ އެއްޗެހި ގޮވަނީ، އެ ދުލުން އެއްޗެހި ގޮވަނީ. وكذبني، އަދި ތިމަން އިލާހުގެ އަޅާ އާދަމުގެ ދަރިޔާ ތިމަން އިލާހު ދޮގުކުރިއޭ. އޭގެ މާނައަކީ ތިމަން އިލާހުގެ ބަސް އެއީ ދޮގެކޭ އޭނަ ބުންޏޭ. ﷲ ކަލާމްފުޅުގަ ބާވާލައްވާފަ ހުރި އެއްޗެއް ބުންޏޭ ދޮގެކޭ. ﷲ ވަޙީ ބަސްފުޅުގަ އެއީ ދޮގެކޭ. އާދަމް ދަރިޔާ ތިމަން އިލާހަށް އެއްޗެހި ގޮވައި ތިމަން އިލާހު ދޮގުކުރީ. وما ينبغي له أن يكذبني، އޭނާއަށް އެކަށީގެން ނުވޭ ތިމަން އިލާހު ދޮގު ކުރުމެއް. ބައްލަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަކާ އިންސާނު، އިންސާނާއީ ކާކުތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޚާޠަބު ކުރަން ވެސް މި ޢިބާރާތު. އޭނަ ވެސް މީހެއް ނޫން އެކަސް ހަގީގަތުގަ. އެކަމް އެކަލާނގެ ދީލަތިވަންތަކަމުން ފަޟްލުވަންތެރިކަމުން އެކަލާނގެ ކުރައްވާ ރިވެތި މުޢާމަލާތް މީ މިފަދަ މީހަކަސް. ﷲ ވަޙީ ކުރައްވަނީ، فقوله، أما شتمه إياي، ތިމަން އިލާހަށް އޭނަ އެއްޗެހި ގޮވާ ގޮވުން އެއީ، فقوله، އޭނަ މިހެން ބުނާ ބަހެއް. މީ އެންމެ ވާހަކައެއް މިތާ ބަޔާން ކުރާ. އެންމެ ބައިވަރު ވާހަކަތައް އެބަހުރި. އެކަމް މީ އަސާސީ ވާހަކައެއް އެންމެން އެނގެންޖެހޭ މުހިންމު ވާހަކައެއް. إن لي ولدا، ތިމަން އިލާހަށް ދަރިކަލަކު ވޭ ބުނުން. أما شتمه إياي فقوله إن لي ولدا. ތިމަން އިލާހަށް ދަރިކަލަކު ވޭ ބުނުން އެއީ، އެބައިމީހުން ތިމަން އިލާހަށް އެއްޗެހި ގޮވަނީއޭ. އެންމެ މީހެއް ނޫން، ބޮޑު ދީނެއް ގޮތަށް ބަޔަކު މެދު. އެއީ ﷲ ބާވާލެއްވި ޝަރީޢަތެއް ގޮތަށް ނަބިއްޔަކު ޢީސާ ޢަލައިހިއްސަލާމް ވަޑައިގެން އެބައިމީހުންނަށް ދެއްވި ﷲގެ ރިސާލަތު ކަމަށް ޤަބޫލުކޮށްގެން ﷲ އަށް ދަރިކަލަކު ވާ ވާހަކަ ބުނެގެން އެ ވާހަކަ ދައްކަނީއޭ. އެއީ ތިމަން އިލާހަށް ފުރައްސާރަ ކުރުން އެއްޗެހި ގޮވުމޭ. وأن الله، އަދި ވަޙީ ކުރެއްވި، وأنا الله، ތިމަން އިލާހު އެއްކައުވަންތަ ﷲ، الواحد الصمد. އެއްކައުވަންތަ، އެއްވެސް ފަރާތަކަށް ޙާޖަތްތެރި ވޮޑިގެން ނުވާ، ދަރިޔަކަށް، ބައިވެރިޔަކަށް، އެހީތެރިޔަކަށް ބޭނުންތެރި ވޮޑިގެން ނުވާ، އެހެން ހުރިހާ ފަރާތެއް ތިމަން އިލާހަށް ޙާޖަތްތެރި ވޮޑިގެން ވާ ހަމައެކަނި ފަރާތަކީ ތިމަން އިލާހެއް. ތިމަން އިލާހަށް އެއްޗެހި ގޮވާ. لم ألد، ތިމަން އިލާހަށް ދަރިކަލަކު ނުވޭ. ولم أولد، ތިމަން އިލާހު އެއްވެސް ފަރާތަކަށް އުފަންވެގެންވާ ފަރާތެއް ނޫނޭ މީކީ. އެކަލާނގެ ޒާތުފުޅަށް ބައްލަވާ. މި ބަހުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެހެނިހެން އިންސާނުން ވެސް ބައިވަރު އެއްޗެހި އެކަލާނގެ ދިމަ ގޮވާ. އެހެން ނަމަވެސް، އެކަލާނގެ ޒާތުފުޅަށް މި ޢިބާރާތުން ސިފަކުރުން އެއީ ވަރަށް ހުތުރު ކަމެއް ކަމުގަ ﷲ ނިސްބަތް ކުރާފަ، ބަޔާން ކުރާފަ. ولم يكن لي كفوا أحد، ތިމަން އިލާހާ އެއްފަދަވެގެންވާ އެއްވެސް އެއްޗެއް ނުވޭ. އެކަލާނގެ ދަރިކަލަކު ވާކަށް ބުނުން އެއީ ވަރަށް ބޮޑުވެގެންވާ ނުބައި ނުރައްކާތެރި އަދި އެކަލާނގެ ފުރައްސާރަ ކުރުން ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ. އަދި ވަޙީ ކުރެއްވި، وأما تكذيبه إياي، ތިމަން އިލާހު ދޮގު ކުރުމުގެ މާނަޔަކީ، ދޮގު ކުރުމަކީ، فقوله، އޭނާ ބުނޭ މިހެން، ليس يعيدني كما بدأني، އޭނާ ބުނޭ ތިމަންނަ ފުރަތަމައިން އުފެއްދެވި ފަދައިން އަލުން ދެނެއް ނޫފައްދަވާނެ. މާނައަކީ މަރުވުމަށްފަހުގަ ދެން އަލުން އުފެއްދެވުމަކީ ވާނެ ކަމެއް ނޫނޭ. އެއީ ދޮގެކޭ ހަދާ ތިމަން އިލާހު. އެއީ ޤުރުއާނުގަ ﷲ އަންގަވާފަ އޮތީ ދެވަނަ ފަހަރަށް އުފައްދަވާނަމޭ. އޭނާ ބުނަނީ ނޫފެއްދޭނެ ދެނެއް. ދެން ނުވާނެ ކިހިނެއްހޭ؟ أإذا كنا عظاما ورفاتا، ތިމަންމެން ހަލާކުވެ ވީރާނާވެ ގޮސްފައިވާ ކަށިތަކަކަށް ވުމަށްފަހުގަ، أإنا لمبعوثون إلى خلق جديد، ތިމަންމެން އަލުން އާ ޚަލްޤަކުން އުފެއްދެވޭނެ ހެއްޔޭ؟ އެއީ ވާނެ ކަމެއް ނޫނޭ. އެކަމެއް ނުވާނެ، އެކަމެއް ނުކުރެވޭނެ. އެއީ ތިމަން އިލާހަށް އެމީހުން ދޮގު ހަދަނީ، ތިމަން އިލާހުގެ ބަސް އެމީހުން ދޮގު ކުރަނީއޭ. އަދި ވަޙީ ކުރޭ، وليس أول الخلق بأهون علي من إعادته. އެއްވެސް އެއްޗެއް ނެތި ނެތުމުގެ ތެރެއިން އިސްވެ ގޮސްފަ މިސާލެއް ނެތި ނެތުމުގެ ތެރެއިން އެ އިންސާނާ ހެއްދެވުމަށްވުރެ ތިމަން އިލާހަށް މާ ފަސޭހަ ކަމެކޭ އެއީ އަލުން އިޢާދަ ކުރެއްވުން. މާނައަކީ އަލުން އިޢާދަ ކުރެއްވުމަކީ ނެތުމުގެ ތެރެއިން އުފެއްދެވުން ބޮޑު ކަމެއް ނޫނޭ. އެއްވެސް އެއްޗެއް ނެތި އުފެއްދެވިއިރު މިހާރުވާ އުފައްދަވާނެ އެހެން އެއްޗެއް އެބަހުރިތާ؟ އޭނަ ކަށިވެސް އެބަހުރި، އޭނަ އުފެއްދެވި އެއްވެސް އެއްޗެއް ނެތި. އަޅުގަނޑުގެ މިތާ ނުކުތާގެ ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، މި މީހާ އެންމެ މީހެއް ނޫން. މިއަދު ނަޞާރާގެ ޢަޤީދާއީ ﷲ އަށް ދަރިކަލަކު ވާ ކަމަށް. ދީނެއް ގޮތުގަ މިއަދު ދުނިޔޭގަ އިސްލާމް ދީނާ ޖަދަލުކޮށް، ޤުރުއާނާ ޖަދަލުކޮށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ޖަދަލުކޮށް، އެމީހުން ﷲ ދެއްވާފައިވާ އެތައް ބައިވަރު މުދަލާއި ފައިސާއާއި ދެއްވާފަ ވެރިކަމުގެ ބާރާއި ހުރިހާ އެއްޗެއް ބޭނުންކޮށްގެން ދުނިޔޭގަ ނަޞާރާ ދީން ފަތުރަން މަސައްކަތް ކުރަމުންދަނީ. އެ ދީނުގެ ޢަޤީދާގެ އަސާސަކީ ކޮބާތޯ؟ ޢީސާ ޢަލައިހިއްސަލާމް އެއީ ﷲ ގެ ދަރިކަލެއްކަން. އެކަމް ސުވާލަކީ، ﷲ އެމީހުންނަށް މުޢާމަލާތް ކުރައްވަނީ ކިހިނެއްތޯ؟ އެމީހުންނަށް ކާންދެއްވާ، އެމީހުންނަށް ބޯންދެއްވާ، އަދި ކޮބާތޯ ދުނިޔޭގެ ނިސްބަތުން ބޮޑު ނިޢުމަތުގަ އެމީހުން އުޅެމުންދަނީ؟ މީ ﷲ އެކަލާނގެ އަޅުތަކުންނާ މުޢާމަލާތް ކުރައްވާ ރިވެތި މުޢާމަލާތް. އަދި ކޮބާތޯ އީމާނުގެ އަހުލުވެރިން ބާ؟ މީ ކުފުރުގެ އަހުލުވެރިން. އެ އިލާހަށް އެއްޗެހި ގޮވާ، އެ އިލާހަށް ފުރައްސާރަ ކުރާ މީހުންނަށް އެކަލާނގެ ދެއްވާފަ ނިޢުމަތްތައް ބައްލަވާ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނާ މެދުގަ ބަހައްޓަވާ އޯގާތެރިކަން، އަޅުގަނޑުމެންނަށް ފެނޭ ހަމައެކަނި މި މިސާލުން ވެސް. އެކަލާނގެ ނިޢުމަތް ދެއްވަނީ، އެ އިންސާނާ ކުފުރުވަނީ. އެކަލާނގެ ފުރައްސާރަ ކުރަނީ، އެކަލާނގެ ނިޢުމަތްތައް ދެއްވަނީ. މީ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތެރިކަމާ، އެ އިލާހުގެ ރިވެތި މުޢާމަލާތް އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްދޭ އެތައް ބާރަ މިސާލުތަކެއް. މި ކިތައް މީހުންތޯ އިލާހު ފުރައްސާރަ ކުރަނީ؟ މީ މި ކުރިން ދެންނެވިހެން ދީނެއް ގޮތަށް ބަޔަކު ފަތުރަމުންދާ ޢަޤީދާއެއް މީ ﷲ ދަރިކަލަކު ވާކަމަށް. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، تكاد السماوات والأرض يتفطرن منه وتنشق الأرض وتخر الجبال هدا. އުޑުތަކާއި ބިމާއި ފަރުބަދަތަކާއި ހުރިހާ ތަކެއްޗެއް ކުނޑިފުނޑުވެ ފުނޑުފުނޑުވެގެން ދާވަރު ބަހެކޭ ތިމަން އިލާހާ މެދު އެމީހުން އެބުނި، أن دعوا للرحمن ولدا، ރަޙްމާނުވަންތަ ރަސްކަލާނގެ ދަރިކަލަކު ވާކަމަށް ބުނި ބުނުމުން. މުޅި ކައުނު އެއްކޮށް ފުނޑާގެން ދާވަރު ވާހަކައެއް އެއީ. އެހެންނަމަވެސް، އެ ބަސް ބުނާ މީހުން އެކަލާނގެ ރިޒުޤު ދެއްވަނީ، އެމީހުންނަށް ޝިފާ ދެއްވަނީ، އެމީހުންނަށް ދުނިޔޭގެ ނިޢުމަތްތައް ﷲ ދެއްވާފާނެ. މީ އަޅުތަކުންނާ މެދު އެކަލާނގެ އޯގާވޮޑިގަންނަވާ މިންވަރަކީ. ދެން އަދި ކޮބާތޯ އެކަލާނގެ އެއްކައުވަންތަ ކުރާ، އެކަލާނގެ ހެޔޮގޮތުގަ އަޅުކަން ކުރާ އީމާނުގެ އަހުލުވެރިން ދެކެ އެކަލާނގެ ކިހާ ލޯބިވޮޑިގަންނަވާނެ؟ އެހެންވީމާ، ދަންނަވަން ވާހަކައަކީ މިފަދަ ރިވެތި ހެޔޮ މުޢާމަލާތް އަޅުތަކުންނާ މެދުގަ ކުރައްވަމުން ގެންދާ ފަރާތްތަކާ މެދުގަ އަޅުގަނޑުމެން ހިތުގަ ލޯބި އޮންނަން ޖެހޭ މިންވަރު. ހަމައެއާއެކު ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުން، އިންސާނުން ފަރާތް ދެކެ ލޯބިވާ، އެކި އެކި ފަރާތް ދެކެ ލޯބިވާ ސަބަބެއް އެއީ ރީތިވުމަކީ ވެސް. އަޅުގަނޑުމެން ދުނިޔޭގަ ރީތި އެއްޗިހި އަޅުގަނޑުމެން ފެނުނީމަ އަޅުގަނޑުމެން ހައިރާންވޭ. ހާދަހާ ރީއްޗޭ މި ބުނެ. ހާދަހާ ރީއްޗޭ މިވެނި އެއްޗެއް، އެވެނި އެއްޗެއް، އެވެނި ތަނެއް މިވެނި ތަނެއް. އަޅުގަނޑު އަސާކޮށް ދުނިޔޭގަ ﷲ ތަޢާލާ ލައްވާފާ ރީތި އެކި އެކި ދޫނި ސޫފާ ސޫތްޕާއި ގަސްގަހާ ގެއްސާއި ޤުދުރަތީ ތަފާތު މަންޒަރުތަކާއި މި އެއްޗެއް އެކަތި އަނެކެއްޗާ ގުޅި ލާމެހިފާވާ މި އިޖްތިމާޢީ ގުޅުމާއި މި ގުޅުންތައް އަޅުގަނޑުމެންނަށް ވިސްނާ ފިކުރުކޮށްލީމަ، ތަންތަނާ ތަކެއްޗާ ޙާލަތްތަކުގެ ޒީނަތްތެރިކަމާ މެދު އަޅުގަނޑުމެން ހައިރާންވެ، އެކި ވަގުތު އެކި ކުލައިގަ، އެކި ޙާލަތްތަކާ ގުޅިގެން ބަދަލުވަމުންދާ ތަފާތު މޫސުންތަކާ، އޮއެވަރުތަކާ، ފެންކޯރުތައް ދެމޭ ދެވުމާ ގޮސް މި އުޑުގަ ލައްވާފައިވާ ޒީނަތްތެރިކަމާ، ކަނޑު އަޑީގެ ޒީނަތްތެރިކަމާ، މިއިން ކޮންމެ އެއްޗެއް އަޅުގަނޑުމެން އެއިން ވަކި މަންޒަރަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލިޔަސް އަޅުގަނޑުމެން އާޝޯޚުވެ ހުއްޓޭވަރުވޭ އެއިން ކޮންމެ ރީތިކަމަކާ މެދު. އެކަން ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން ބައްލަވާ، އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، އެ ފަރާތެއްގެ ރީތިކަމާ މެދު އަޅުގަނޑުމެން އެ ފަރާތަކަށް ލޯބި ކުރާ ކަމުގަވާނަމަ، ހުރިހާ ރީއްޗެއްގެ މައިގަނޑު އަސާސަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތަކެތި އުފައްދަވާފާ ފަރާތުގެ ރީތިކަން. ވިދާޅުވަނީ، ويكفي في جماله أن كل جمال ظاهر وباطن في الدنيا والآخرة. އެކަލާނގެ މަތިވެރި ޒާތުފުޅުގެ ރީތިކަމަށް ދަލާލަތުކުރާ ދަލީލެއްކަމުގަ ފުދޭ، އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ފާޅުވެގެންވާ ޒީނަތަކާއި ރީތިކަމަކާއި، ދުނިޔޭގަވާ ޒީނަތްތެރިކަމަކާއި، އުޚްރަވީ ޙަޔާތުގަ އެކަލާނގެ ލައްވާފާ އެންމެހާ ރީތިކަމާއި ޒީނަތްތެރިކަން އެއީ، فمن آثار صنعته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފެއްދެވި ޚަލްޤުގެ އަސަރެއް، އެކަލާނގެ އުފެއްދެވި، އެކަލާނގެ އުފެއްދެވި އުފެއްދެވުމުގެ ރީތިކަމެއް ފެންނަނީ. ދެން ވިދާޅުވަނީ، فما ظن بمن صدر عنه ذلك الجمال. އަޅުގަނޑުމެން އެ އާޝޯޚުވާ ރީތިކަން އެ ފަރާތަކުން ލެއްވި ޒާތުފުޅުގެ ރީތިކަމާ މެދު އަޅުގަނޑުމެން ކޮބާހޭ އަޅުގަނޑުމެންގެ ވިސްނުމަކީ؟ ކައުނުގަވާ އެންމެ މަތިވެރި، އެންމެ ރީތި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. إن الله جميل يحب الجمال. ﷲ އީ ރީތި، އެންމެ ރީތި ފަރާތަކީ. އެކަލާނގެ ރީތިކަމަށް ލޯބިވޮޑިގަންނަވައި. އެހެންވެ ދުނިޔޭގަ އަޅުގަނޑު މި ފެންނަ ކޮންމެ ރީއްޗަކީ އެއީ ވަރަށް ކުޑަކުޑަ ނިސްބަތެއް އަސްލު ހަގީގަތުގަ. ހަމައެކަނި އަޅުގަނޑުމެންނަށް އެއްޗެއްގެ ކުލަ، މިސާލަކަށް ދޫންޏެއް، އަދި އެނޫން ވެސް ސޫތްޕެއްގަ މިހުންނަ ކުލަކުލައިގެ ފަށަލަ ފަށަލަޔާ މެދު އަޅުގަނޑުމެން ވިސްނާލިޔަސް، މީހަކު އާޝޯޚުވާނެ އާމެދު ވިސްނާލިޔަސް. ކުޑަކުޑަ އެއްޗެއް، ކުޑަކުޑަ ސޫފިތައް. ކޮންމެ އެއްޗެއް އެސޮރު އުޅޭ މާހައުލުގަ ބައެއް އެއްޗިހި ފެންނަން އޮތަސް ނުވެސް އެނގޭ. އަނެއް ބައެއް އެއްޗިއްސަކީ ކުލަ ބަދަލުވާ އެއްޗިހި، ގަހެއް ގޮތިޔަ ގަހާ އެއްކުލައިގަ، ފަތެއް ގޮތިޔަ ފަތާ އެއްކުލައިގަ. އަޅުގަނޑުމެން ކުލަ ބަދަލު ކުރަން ޖެހެންޏާ ހަމަ ކޮންފަހަރު ދަވާދެއް ލާން ޖެހެނީ. އެކަމް އަޅުގަނޑުމެން އެސޮރުމެން ފަޅާގެން ބެލިޔަސް ނުހުރޭ އޭގު ކުލައެއް. އަނެއްކާ އެސޮރަށް އެ ވިސްނުން ދެއްވާ، އެ ޤާބިލުކަން ދެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ތިމަންނަ މިވެނި ތަނެއްގަ އޮންނައިރު ތިމަންނަ މިތާ އޮތްކަން ނޭނގޭނީ، އެތަނާ އެއްގޮތަށް ތިމަންނަ ބަދަލުވީމަ. އެންމެ ކުލައެއް ނޫން، އެތައް ސަތޭކަ ކުލައަކަށް ކުޑަކުޑަ ސޫތްޕެއް އެބަ ބަދަލުވޭ. ކަޅުތަނެއްގަ ކަޅުކޮށް، މުށިތަނެއްގަ މުށިކޮށް، އެ ތަނެއްގަ އޮންނައިރު އޮންނަ ކުލައެއް. އަދި ބައްލަވާ، ކޮންމެ އެއްޗަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިޒުޤު ތަނަވަސް ކުރައްވާފަ ވަނީ، ކުދި އެއްޗެހި، ބޮޑެތި އެއްޗެހި، ޟަޢީފް ނިކަމެތި އެއްޗެއް ތަފާތު ނުކުރައްވާ، ކޮންމެ އެއްޗަކަސް ވަސީލަތެއް ލައްވާފާނެ، ރައްކާތެރި ވަސީލަތެއް ލައްވާފާނެ. އަދި ރިޒުޤު ހޯދާގެން ކާބޮއެ އުޅޭނެ ގޮތް ﷲ ތަނަވަސްކޮށްދެއްވާފާނެ ކޮންމެ އެއްޗަކަށް ވެސް. އެހެން ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، މިއިން އެންމެ ކަމަކާމެދު އަޅުގަނޑު ވިސްނާލިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތްކަމާއި މަތިވެރިކަމާއި އެ އިލާހުގެ ޖާހުފުޅުގެ ރީތިކަން އަޅުގަނޑުމެންނަށް ފާޅުވެގެންދޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ފަރާތެއް ދެކެ ލޯބިވަނީ، އެ ފަރާތެއް ރީތިކަމުން ކަމުގަ ވާނަމަ، ހުރިހާ ރީއްޗެއްގެ ވެރިފަރާތަކީ އައްރައްބު ސުބްޙާނަހޫ ވަތަޢާލާ. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނޭ، ނަމާދުގަ އަޅުގަނޑުމެން މި ހުއްޓެނީ، އެ މަތިވެރި ރީތި އެންމެ ފުރިހަމަ ޒާތުފުޅުގެ ކުރިފުޅު މަތީ އަޅުގަނޑުމެން މި ހުއްޓެނީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދި މި ބަޔާންކޮށްދެއްވާފަ ނަބިއްޔާ ޞައްލަﷲ ދޫފުޅު މަތިން ވަޙީ ކުރާފަނި، ޙަދީޘް ކުރާފަނި، إن الله ينصب وجهه لوجه عبده في صلاته ما لم يلتفت. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅާ ނަމާދަށް އައިސް ހުއްޓި، އޭނަގެ މޫނު އަދި އޭނަގެ ވިސްނުމާ ޚިޔާލު އެހެން ފަރާތަކަށް ފުރޮޅައިގެން ނުދާ ހިނދު، ﷲ އެކަލާނގެ ވަޖުހުފުޅު އެމީހަކާ ދިމަ ކުރިމަތި ކުރައްވައި. އެ މަތިވެރި ކުޅަދުންވަންތަ ޒާތުފުޅު، އެ މަތިވެރި ރީތި ޒާތުފުޅު އަޅުގަނޑުމެންނާ ކުރިމަތި ކުރައްވައި. އަޅުގަނޑުމެންގެ ޝުޢޫރަކަށް ވާންޖެހެނީ ނަމާދަށް އައިސް ހުއްޓޭނެ. ތިމަން މިހާރު މިހުރީ އެ މަތިވެރިވަންތަ، ދީލަތިވަންތަ، ރިވެތިކޮށް މުޢާމަލާތް ކުރާ އެންމެ މަތިވެރި ޒާތުފުޅު، އެންމެ ރީތި ޒާތުފުޅުގެ ކުރިމަތީގަ ކަމާ، އެ އިލާހުގެ ވަޖުހުފުޅު، އިލާހުގެ މޫނުފުޅު ތިމަންނައާ ދިމާލަށް ކުރިމަތި ކުރައްވާފަ ވާކަމުގެ އިޙްސާސް. އަޅުގަނޑުމެން މީ ކާކުތޯ އިލާހު އަޅުގަނޑުމެންނަށް އެ އިލާހުގެ ޒާތުފުޅު ކުރިމަތި ކުރައްވަން؟ އެ ޝުޢޫރު އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވިއްޖެއްޔާ ނަމާދުގަ އަޅުގަނޑުމެން ޚުޝޫޢަތްތެރިވާން އަޅުގަނޑުމެންނަށް ދަސްވާނެކަން އެއީ ކަށަވަރު. މިހާހިސާބުން އަޅުގަނޑުމެން ފިލާވަޅު ނިންމާލީ. އިރާދަކުރެއްވިއްޔާ މާދަމާރޭ މީގަ އާ ފިލާވަޅަކާއެކު އަޅުގަނޑުމެން ބައްދަލުކުރާނަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.